ตาปลูกง่ายดอกแถวนี้ แคมถ่า สบายดีจ้า สบายดีพี่น้อง สบายดีสุผู้สุคนครับ สวัสดีตอนเช้านะคะ วันนี้เอาลงมาไหล ลงมายามรอบ ขาบสุก ปลูกไง ข้าวโพด ข้าวโพด ดินเป็นตาปลูกอยู่ดอกแถวนี้ หมากอีหยังวะ ไปเนี่ยมันถือกันเลย ปลานี่มันตัวใหญ่กว่าเก่าเลยนะ ปลาย่างนี่มันหิวที่จะ เน่งเพียกคักแน่ปลูกนะ ฮะ เน่งเสื้อคักแน่ปลูกนะ เน่งเสื้อนะ ป้า คือสิเป็นแถวคักแค่นั้น บ่เอานะ สมุดปลูกบ่ได้ตา ผมไปหอยทรายเนี่ย มันหลายบ่แถวนี้หอยทราย มีหอยทรายบ่ เห็นอยู่หน่วยน้อยนี่แถวนี้ เป็นตะงมมา โอ้ย น้อยโคตร มันหักกะใหญ่บ่ มันอาจจะโหว่แล้วมันจะตาย มันมีหน่วยตาย ผู้หายเพิ่นคูณผมหลายแต่เก่านะ เกยตื่น เป็นตะงมจักว่าหลายปะจัก เน่า งมไปอ้อม นะ แล้วก็หอยทรายฟูรุ่งเรืองอยู่ ว่ามันเน่า เป็นน้ำ มันเป็นน้ำ เออ มีแต่หอยทรายเต็มอยู่ ตะงมเบิ่งแต่ว่า ตะงมหอยทรายไปอ้อม ตะงมหอยทรายไปอ้อมพี่น้อง เบิ่งนะพี่น้อง หอยทราย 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 ปลา เข้าสู่ฤดูปลูกแล้ว เพิ่นลงมาปลูกของแล้วพี่น้อง ปลูก แปลนคักๆ เนาะ ส่ำสิปลูก เพราะบ่ได้ถาง แดดแต่เช้าแท้เด้พี่น้องจ้า มาเลาะยามรอบนำกันเด้อจ้า สะบะแดดแต่เช้าแท้มื้อนี้ ตัวพายุสิเข้า ข้าวสุกเลย ผู้ใดเกี่ยวข้าวแล้วล่ะจ้า มายามรอบนำกันจ้าพี่น้องจ้า มื้อนี้อยู่แม่น้ำโขงนะคะ แดดออกแต่เช้าแฮง ว้า แดด หักลมคือสิหนาวนี่เนาะ กำลังสิยามรอบนะจ๊ะ เจ็บตาเด้ กำลังยามรอบ มายามรอบนำกันพี่น้อง ปลา ว้าย ปลา วู้ พี่น้อง ปลา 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 ปลาอิหยัง คือขาวจะพาดอยู่ ตี ปลาเคิง ปลา ตัวใหญ่อีหลี ปลา เดี๋ยวนี้บ่ค่อยได้ยามซุมื้อพี่น้อง บามื้อยามมันถืกกันมันยาว ปลา ผู้น่ะเห็ดแต่เพจอยู่ อ๋อ สับเป็นตัวใหญ่แท้จักโลวะ อยู่ 4-5 โล 5 โล ปลา อิหยังเกาะ เพิ่นมาเกาะเด้อ ปลา ตัวใหญ่อีหลีพี่น้อง ปลา ปลาเคิงใหญ่ ปลาเคิงใหญ่เข้ารอบจ้า บ่หมานหลายมื้อ บ่หมานมาหลายมื้อแล้วจ้ะพี่น้อง มาเบิ่งกัน ออกมา จังเห็นคักๆ ปลา ตัวใหญ่คักอีหลี 5-6 โลพอแล้วเนาะ ปลา นี่แหละยามถืกยามหมานกับมันหมานนะพี่น้อง หากช่วงนี้บ่ค่อยได้หมานดอก จนยาว จะเป็นจักมื้อ บ่ค่อยได้ยามซุมื้อพี่น้อง บามื้อยาม ช่วงนี้มันบ่ค่อยถืก คาเหงียงมัน คาเหงียงเอาออกบ่ได้ คาเหงียง เหงียงใหญ่พี่น้อง เหงียงใหญ่ เอาปลาออกบ่ได้ ปลา โตเป็นตาจุ่ม ตาจุ่มคักแท้นี่นะ แต่ยังตัดเนาะ มันเกาะ มันเกาะเอาไปแล้ว ตัดออกแล้วหอยไหม จนได้ตัดลอกออกพี่น้อง จนได้ตัดออก ตัวมันใหญ่ เกาะนี่เอาไปแล้ว ตัดแล้วก็หยิบคืนจ้า วันนี้หมานปลาเคิงใหญ่จ้า พี่น้องจ้า ตัวใหญ่กว่าสุเทื่อพุ้นเด้อ เดี๋ยวเด้อ ผู้ จักโลวะ ปลา จนบ่ดิ้น ตัวใหญ่แฮง หมานปลาจ้ะพี่น้อง ตัวบักใหญ่ อ๋อ 5-6 โลนี่แหละ โลละ 220 บาทเด้อจ้า โลละ 200 บาท หมานปลาเคิงแล้ว หมานปลาเคิงแล้ว หมานปลาเคิง มาเลาะยามเบ็ดยามปลานำกันพี่น้อง จนยาวมันถืกดนหลาย ถืกดนหลาย เมื่อยดิ มันก็เช้ามันอยู่ไง ปลามันขึ้นมานี่บ่ได้พี่น้องเอ้ย ปลาอยู่ในรอบนะมันขึ้นมาไอ้หายใจบ่ได้ ปกติปลามันต้องขึ้นมาไอ้บ่อนเนาะ เขาเอิ้นบ่อน ขึ้นมาหายใจ อันนี้มันอยู่ในรอบ อยู่ข้ามมื้อข้ามคืน ปลาก็เลยทางสวน แดดอีหลีเนาะ มื้อนี้สะบัดแดดแต่เช้าซะบ่ หาเลาะยามรอบยามเบ็ดจ้ะพี่น้องจ้า แดดกะแดด แดด แดดกะแดด ยามเบ็ดนำกันจ้า พี่น้องจ้า โอ้ย เขาเจ้าปลูกมันแล้วบังไง เจ้าน้อยก็เขียวบดทีบเด้อนี่ งามแต่ละดินเขาเจ้านะ โอ้ย นก นก โอ้ย ง่าไม้คือติงในวังนกนะ ใส่เบ็ดปะ พี่น้อง ปลาถืกเบ็ด ปลาถืกเบ็ด นกกะเพาะนก นกเป็นตาซัง นกมันมาเผาปลา เอา ไปแล้ว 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 กำลังว่าสิไอ้นี่ กำลังว่าสิเลื่อยเบิ่ง ปลาพี่น้อง ปลาถืก ปลายังวะ ปลายังวะ ช่วงนี้กะสิแปนแน่นะคะ ปลายัง ปลายัง โอ้ย ง่าไม้ ง่าไม้ อ้าย ง่าไม้ติง ง่าไม้ติง ว้าย ติงแหละ ติง โอ้ย พี่น้อง เบิ่งง่าไม้ติง ง่าไม้ติง ปลายัง ว้าย ปลาเคิง ว้าย ปลาเคิงตัวที่สองจ้า อู้ย ปลาตัวบักใหญ่ เต็มปลาเข็ง มันคือกิน ยามนี่น้ำบกเนาะ มันเข้ามาหากิน ปลา พี่น้อง เฉพาะนกมันจังมากาด จะมันเบิ่งว่าอีหยังดิ้น ตัวที่สองตามมาติดๆ ค่ะ ปลา ซ้ำกันนี่นะ น้อยกว่าบ่ น้อยกว่าจักหน่อย อี๋ สองตัวนี้ก็ได้ตังค์แล้วค่ะ ตัวละ 1,000-2,000 บาทพี่น้อง บักเป่งบักใหญ่หนึ่ง ปลา คู่กันเลยจ้ะ งามอีหลี งามแท้งามว่าพี่น้อง หมานปลาจ้า บังนี่ โตบักงามๆ เลยจ้า ย่อขึ้นนะจ๊ะ ย่อขึ้นสองตัวแล้วจ้ะ ถ่ายรูปก่อน นี่สองตัวที่ขาดตัวบักเป่งๆ เลยจ้า โอเค ปลา ใครจะรับปลานะคะ โลละ 220 บาทค่ะ ถ้าส่งถึงที่โลละ 240 นี่ โอ้ ตัวบักใหญ่แฮง สองตัวคู่กัน หมานจ้า มื้อนี้หมานจ้า นกมันมางอยเล่น ผักอีหุ่ม ผักอีกุ้ม เจ้าเริ่มปลูกผักแล้วจ้า หมานปลาพี่น้อง นี่ตัวบักใหญ่เนี่ย ปลา สูสีกันมัน ตัวนี้มันอ้วน ตัวน้อย ตัวมันอยากส่ำกัน ตัวน้อยมันอยากจ่อยเนาะ อ้วนกว่าตัวใหญ่ แล้วพี่น้อง ตาจะได้เอาปลาขึ้นไปขายแล้วบัดนี้ สองตัว หมานสองตัวพี่น้องมื้อนี้ ฝากบรรยากาศไว้ส่ำนี้นะจ๊ะ ขอบคุณทุกคนที่ยังติดตามนะจ๊ะ พี่น้องจ๋า หมานปลา